మనం చూస్తున్న ఈ ప్రాపర్టీ మొత్తం 2 ఎకరాల వ్యవసాయ భూమి అమ్మకానికి ఉంది. సూర్యాపేట హైవే నుండి కేవలం 300 మీటర్ల దూరంలో ఉంది. కోళ్ల ఫామ్ షెడ్ అండ్ విత్ ట్రాన్స్ఫారం కూడా ఉంది. మనకు రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్ లో మనకు మొత్తం పొలం ఉంది. కంప్లీట్ రెడ్ సాయిల్, ఎర్ర నేల. సో దీనికి అయితే వాటర్ లేవు. చుట్టూ బౌండరీ వాల్స్ కూడా ఉన్నాయి. సో దీనికి రైతు బంధు పడుతుంది. డిజిటల్ పాస్బుక్ కూడా ఉంది. యాక్సెస్ మాత్రం హైవే నుండి లోపలికి 20 ఫీట్ల దారి ఉంది. సో 300 మీటర్లు రావాల్సి వస్తుంది. లొకేషన్ పరంగా తెలంగాణ స్టేట్ జనగామ జిల్లా నుండి 15 కిలోమీటర్ల దూరంలో జనగామ జిల్లా రెవెన్యూ పరిధిలో ఉంది. ఎకరం ధర 45 లక్షలు. మొత్తం 2 ఎకరాలు అమ్మకానికి ఉంది.